视线回到本地，人力部证实正式批准柬埔寨成为本地女佣的来源地，10月1号起生效，这将使到来源地的总数增加到13个。预计明年起，本地每年将会引进至少1000名柬埔寨籍的女佣。除了探索新的来源地，新加坡劳务中介协会也计划增加印度和斯里兰卡籍女佣的人数。来看记者薛淑慧的报道。继2013年展开试验性计划，让本地6家女佣中介引进400名柬埔寨籍女佣到本地后，人力部刚在10月正式批准柬埔寨成为本地女佣来源地，这显示柬埔寨籍女佣的素质已达到当局的标准。劳务中介协会受询时透露，除了原有的6家中介，已有另外26家中介刚在上星期到柬埔寨考察，同当地政府和代理商讨合作事项。From Cambodia, from 2017 onwards, we hope to bring in over one-year period at least about 1,000 domestic workers of an average of 100. Because being a new source, we have to work on this gradually. We have to focus on training and the recruitment processes itself. 目前，柬埔寨籍女佣的工资约450元，本地最大来源地印度尼西亚最低工资则在当地政府宣布要保障女佣权益后上调到550元。另外，协会也正在同业者探讨增加印度和斯里兰卡籍女佣的人数。据协会估计，目前这两个来源地的女佣加起来还不到本地女佣总数的10%，因此具有进一步开发的潜能。人力部也在外籍女佣日活动上宣布，将有多6家业者加入8月起由业界推出的预先安置女佣计划，使总数达15家，以更迅速有效地配对女佣和雇主。We hope that more FDWs will be successfully matched to employers through this scheme at the upstream, so that the grievances, the problems, difficulties at the downstream can be mitigated and reduced.截至6月，本地已有237,100名外籍女佣，预计到了2030年将增加到300,000人。新传媒新闻记者薛淑慧报道。